28년간 단 하루도 걸은 적이 없어. 끼니는 걸은 적이 있어도 내가 널 좋아하는 마음은 걸은 적이 없다고. 밤새 잠은 안 잔 적은 있어도 네 생각을 아는 적은 없고. 28년간 공구는 매일 농땡이지만 내 마음은 단 한 번도 농땡이 피운 적이 없어. 수진아, 너 좋아해. 내가 널 좋아한다고, 이 바보야. 봉필, 네가 날 좋아하든 말든 상관없어. 이제 내 마음이 변했으니까. 너한텐 절절한 28년일지 몰라도 지금은 나한테는 현재가 더 중요해. 그러니까 이제 제발 그만하자. 응? raszam 네, 좋아해. 그럼 이제... 한글자막 by 한효정 한글자막 by 한효정 피라 너한테 모질게 대해서 미안해 근데 너가 나한테 다가오면 울수록 내가 너무 힘들어 우리가 힘들다 그러니까 제발 그만하자 혹시 진심인 건지 다시 다시 웃고 싶었어 잘 열리지 않는 내 맘을 넌 어루만져서 겁이 나지만 너에게 모두 두려워라 두려워라 힘들어 또 두려워라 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 감사합니다.